숨어오는 바람 소리. 영상 지혜네. DM이 우리가 맞는 것 같은데. 숨어오는 바람. 이정옥 씨네. 불러봐요. 유튜브 노래방, 노래교실에 노래 연습 시간, 노래 공부 시간 아니겠어요? 갈대밭이 보이는 언덕, 통나무집 창가에 길 떠난 소녀같이 하얗게 밤을 새우네. 김이 난 잔잔한 마주하고 앉으면 그 사람 목소린가 숨어오는 바람소리. 둘이서 걷던 갈대밭길에 달은 치고 있는데 믿는다 하고 무슨 이유로 눈물이 날까요? 길 잃은 사슴처럼 그리움이 돌아오며 쓸쓸한 갈대숲에 숨어오는 바람소리. 이거 솔직히 섞어놓기 좀 쉬워. 그래서 내가 편안하고 하는 것만 둘이서 걷던 갈대밭길에 달은 치고 있는데 잊는다 하고 무슨 이유로 눈물이 날까요? 길 잃은 사슴처럼 그리움이 돌아오며 쓸쓸한 갈대숲에 숨어오는 바람 소리. 그래, 노래 한 곡 하고, 그리고 이제 원, 투, 쓰리고 해산, 패스, 퉁탕, 통이요. 퉁탕, 퉁치고 막 탕해 뺏고 막 이제 소통, 커뮤니케이션 솔직히 저 1번 하늘에 커뮤니케이션 해야 돼. 우리가 하늘 아버지 마음이 돼가지고 어머니 마음이 돼가지고 주님 마음이 돼가지고 우리가 만나면 1대1로 딱 만나는 거면 그러면은 무엇이 일이 순수히 잘 진행이 될 거야. 그렇지만은 그래요. 서로 양육자가 되는 거야. 잘 키워가지고 제자 다 가서 가르치고 지키게 하라고 당부를 하시는 그게 크고 첫째 되는 계명은 여호와 하느님은 우리가 끝까지 사랑하는 거고 이와 같이 우리가 또 서로 사랑하는 거라고 그랬어요. 그게 마지막 계명이에요. 부탁이요. 알겠죠? 사랑은 허다한 죄를 덮느니라. 우리가 용서하지 않으면 한 사람이라도 용서하지 않으면 하늘에 계신 예수님도 아버지께 가서 내가 너를 도무지 I don't know 그렇게 해버리면 어떡하라고요? 주님이 날 몰라요? 아시죠? 주님. 근데 I don't know 그러면 어쩔 거야?